ఎప్పటికప్పుడు వార్తల కోసం దండూరా జనం గుండె చప్పుడు న్యూస్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. బెల్ బటన్ను క్లిక్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. న్యూస్ రామన్పేట మండల కేంద్రంలో ఆషాఢం బోనాల ఉత్సవాలు ఘనంగా నిర్వహించారు. మున్సిపల్ పరిధిలో ఉన్న మహంకాళి దేవాలయం 40వ వార్షికోత్సవం సందర్భంగా ఉత్సవాలు ఘనంగా కొనసాగుతున్నాయి. ఉదయం నుండి రామన్పేట పట్టణంలో పండగ వాతావరణం నెలకొంది. స్థానిక పలు సంఘాల ఆధ్వర్యంలో మహిళలు బోనాలతో అమ్మవారికి నైవేద్యం తీసుకుని డప్పు చప్పులతో పోతరాజుల విన్యాసాల మధ్య బోనాల ఊరేగింపు నిర్వహించి అమ్మవారికి నైవేద్యం సమర్పించి మొక్కులు చెల్లించుకున్నారు. పట్టణ ప్రజలే కాకుండా పరిసర ప్రాంత ప్రజలు పెద్ద ఎత్తున పాల్గొని అమ్మవారికి బోనాలు సమర్పించి మొక్కులు చెల్లించుకున్నారు. ఎలాంటి అవాంఛనీయ సంఘటనలు జరగకుండా స్థానిక ఎస్ఐ రంజిత్ పోలీస్ సిబ్బందిని ఏర్పాటు చేశారు. వివిధ పార్టీల నాయకులు పాల్గొని అమ్మవారికి ప్రత్యేక పూజలు నిర్వహించి మొక్కులు చెల్లించుకున్నారు. అనంతరం ఆలయ ఈవో రవికుమార్, కాంగ్రెస్ నాయకులు చౌదరి సుప్రభాతరావులు మాట్లాడుతూ అమ్మవారి బోనాల ఉత్సవాలు ఘనంగా నిర్వహించడం జరుగుతుందని, ప్రతి సంవత్సరం ఆషాఢ మాసంలో అమ్మవారికి బోనాలు సమర్పించి మొక్కులు చెల్లించడం జరుగుతుందని, రామాయణపేట మున్సిపల్ పట్టణ పరిధి ప్రజలతో పాటు పరిసర ప్రాంత ప్రజలు పెద్ద ఎత్తున పాల్గొని అమ్మవారికి బోనాలు సమర్పించుకుని మొక్కులు చెల్లించడం జరిగిందన్నారు. గత 3 రోజుల నుంచి మహంకాళి దేవాలయంలో ఆషాఢ మాస ఉత్సవాలు నిర్వహించడం జరుగుతుందని, అమ్మవారి కృపా కటాక్షాలతో ఈ ప్రాంత ప్రజలతో పాటు పరిసర ప్రాంత ప్రజలంతా కూడా సుఖ సంతోషాలతో ఉండాలని, వర్షాలు సమృద్ధిగా కురిసి పాడి పంటలు బాగుండాలని వారు అమ్మవారిని కోరుకున్నట్టు తెలిపారు.
అత్యంతం మహాకలకటాక్ష మాంకాళి మాత 40వ వార్షికోత్సవం సందర్భంగా మొన్నటి రోజున అభిషేకాలు జరిగినాయి. నిన్నటి రోజున అమ్మవారు శాంతి కళ్యాణం జరిగింది. ఈరోజు బోనాలు వైభవపేతంగా నడుస్తున్నాయి. చాలా బాగా నడుస్తుంది. జనం కూడా బాగుంటుంది. ఎందుకంటే గత సంవత్సరం కంటే ఈ సంవత్సరం బాగా జనం బాగుంటుంది. అమ్మవారి కృపతోని వర్షాలు బాగా పడాలని ప్రజల యొక్క అభిప్రాయం. తర్వాత ఈ చైర్మన్ కూడా వర్షాలు బాగా పడాలని అమ్మవారు మాంకాళి బోనాల సందర్భంగా రామాయణ పట్టణంలోని మన పురాతనమైన మాంకాళి అమ్మవారి ఆశీర్వాదం కోసం రామాయణపేట ప్రజలతో పాటు నియోజకవర్గంలో ప్రజలందరూ మన అమ్మవారిని దర్శించుకొని